솔직히 스킬 다 있었으면 그냥 너무 쉽게 깬 건데. 아, 카구츠키. 앙칼리 저걸 뭐야? 스킬을 아껴야 되겠어. 음. 너무 약하구만. 싸그 싸그 싸그. 이게 라도의 단점이 이거네요. 딱 5속만 하면 카고 안 되나? 잠깐만. 딱 5속만. 아, 되는구만. 취소. 루츠를 많이 쓰니까, 이런 게 제가 좀 취약하네. 좋아, 좋아.
별로다. 에이. 저거요? 오딘 돌아요. 별로인 것 같아요. 루츠가 더 나은 것 같아. 이거 해보고 쟤를 리더로 한번 써볼게요. 리더. 얘를 리더로. 네? 탄생 오딘도라 곱하기 설 스피커? 아이고 흡입해보만 하냐고요? 글쎄요 안 써봐가지고. 하하. 됐어. 저거 빠밤.
아우. 아. 오. 예스. 예스. 잠깐만. 스리디야. 잠깐만. 망할 진짜 왜 이러냐 진짜. 뭐가요? 해파 드래곤. 아, 얘 좀 빡셀 것 같은데. 해파 드래곤. 됐어. 됐어.
아, 실수네 실수. 뚫겠지. 35%. 좋았어.